미국 보건당국은 지금까지 발견된 자국 내 오미크론 확진자 대부분이 가벼운 증상을 보였다고 밝혔습니다. 미국 질병통제예방센터 CDC는 이달 1일에서 8일까지 미국 22개 주에서 43명의 오미크론 확진자가 발견됐다는 보고서를 발표했습니다. 감염자들의 가장 흔한 증상은 기침과 피로, 코막힘이나 콧물이었습니다. 감염자 중 백신을 맞았는데도 오미크론에 감염된 한 명만 이틀간 병원에 입원해야 했고 아직 사망자는 나오지 않았습니다. 보고서는 초기 확진자들은 증상이 가벼운 것으로 보인다면서도 다른 변이와 마찬가지로 심각한 증세로 발전할 때까지는 시차가 있다고 지적했습니다.